সানো কুনু মাত মাতইন না কেনে আল্লায়? অউ ইনো আটপাড়াত ইগুন যুদি ওয়াজ করাত যাই, আইজ কামাইতো না, কুনুদিন যুদি ধারো কাছে আই, তে আমারে কইবা, "হো, হো, এটো কথা ওয়াজ করো। হো, হো, যে অগুন যেগুন কইছলায় যে, হনো, হনো, অগুনতা ওয়াজ করো।" অত বেটিন্তর করিয়ার, করিয়ার। বেটিন্তর যেগুন করমু, ইগু লাম্বা চ্যাপ্টার। ইগু বাক্কা কয়টা, ইগু করতাম না। বাট্টি মুট্টি ইগু করমু। ওই বাট্টি ইগু করমু, কারণ ইগু যে, ইন্নাল মুসলিমিনা ওয়াল মুসলিমাত, মুসলমান বেটা, মুসলমান বেটি, ওয়াল মুমিনিনা ওয়াল মুমিনাত, মুমিন বেটা, মুমিনি। আছে নি না নাই, হাফিজ বেটা? আছে নি না নাই, কও না? বড় করি কও। থাকে না তে আমি দেখাই দেই। অউ দেখো, দে সারা কুরআন শরীফর মাত। কয় পারাত? 22 পারাত। খালি হাফিজ অইছি না, আফসোস আমার অউ জিনিসটার। হাফিজ অইতাম তে কুরআন শরীফ ছাড়া মাতিলাম না। কও সুবহানাল্লাহ। কারণ ইনো তো হাফিজ অকল আছইন, জেরো যুদি ভুল অইযায়, তে কইবো, "নূর মোহাম্মদে কুন্তা জানে না।" হাছা না মিছা? অউ তাইলে ইউটিউবার অকলরে কইয়ার, যে কুনুদিন কুনু আলিমর যুদি কুনু ভুল অয়, আলিম বেইজ্জত করিও না, বাংলাদেশর লাখান। বাংলাদেশ তো আলিম অকল মাতামাতি করিয়া, বেইজ্জত করিয়া শেষ করি ছাড়ি দিন না। আমরার দেশর এরা গরিব দুঃখী মানুষ অকল, ধনী মানুষ অইতায় পারো, ইউটিউবার তুয়া পয়সা পাইমু, অত নিয়ত করছো বালা জিনিস। তবে আলিম অকলর কুনু যুদি ফাউল অইযায়, তে ইগু মিডিয়াত দিয়া শুদ্ধ করিও না। আলিম সাবরে কইলে, অউ তাইলে আমার নম্বর কইছি, অগু আবার তুমরারে কইয়ার, 6001288407। অগুত মারিয়া কইও, "হুজুর, অউ মাতটা আপনে মাতিছইন, ইগু জের নায়, জবর অইতো আছলো, আপনে তো জের পড়ি দিছইন।" আনছো যে আমি তো ইগু বিবেক অইলো, কত দূরে যাইতাম, আমি বেখিয়ালো কই দিছি বা। অউ তো শেষ নান, শেষ নান। অতার লাগি মুসলমান অকল, অউ দেখো, আল্লাহ রাব্বুল আলামিনে মাত মাতিতরা কিতা, আল্লায় কইতরা, 22 পারার মধ্যে, বিসমিল্লাহির রহমানির রহিম। অউ 22 পারার মধ্যে সারাউ মাতিলাইছইন, কও সুবহানাল্লাহ। বাট্টি মাতও অনো, আর লাম্বা মাতও অনো। অউ দুই মাত মাতিমু, লাম্বা মাত মাতিতাম না আইজ। কয় মাত মাতিছইন? দেখো, অউ দেখো, আমি আরবি পড়িলাই, আরবি পড়িলাই, আরবি পড়িলাই, মুসলমান বুঝো। ইন্নাল মুসলিমিনা ওয়াল মুসলিমাত। মুসলমান বেটা, মুসলমান বেটি, কারে কয় ইগু ব্যাখ্যা করিলে রাইত অইবো। ওয়াল মুমিনিনা ওয়াল মুমিনাত, মুমিন বেটা, মুমিন বেটি, ওয়াল কানিতিনা ওয়াল কানিতাত। আপনার অল্প সন্তুষ্ট থাকনেওয়ালা বেটা, অল্প সন্তুষ্ট থাকনেওয়ালা বেটি, ওয়াস সাদিকিনা ওয়াস সাদিকাত, সদকা, সত্যবাদী পুরুষ এবং সত্যবাদী মহিলা, ওয়াস সাবিরিনা ওয়াস সাবিরাত, সবর করনেওয়ালা বেটা, সবর করনেওয়ালা বেটি, ওয়াল খাশিঈনা ওয়াল খাশিআত, ডরানেওয়ালা বেটা, ডরানেওয়ালা বেটি, ওয়াল মুতাসাদ্দিকিনা ওয়াল মুতাসাদ্দিকাত, সদকা দেনেওয়ালা বেটা, সদকা দেনেওয়ালা বেটি, ওয়াস সাইমিনা ওয়াস সাইমাত, রোজা ধরনেওয়ালা বেটা, রোজা ধরনেওয়ালা বেটি, ওয়াল হাফিজিনা ফুরুজাহুম ওয়াল হাফিজাত, নিজর লজ্জাস্থানরে হেফাজত করনেওয়ালা বেটা, আর নিজর লজ্জাস্থানরে হেফাজত করনেওয়ালা বেটি। ওয়াজ্জাকিরিনা আল্লাহা কাসীরা, আর বেশ করি জিকির করনেওয়ালা বেটা। ওয়াজ্জাকিরাত, আর বেশ করি জিকির করনেওয়ালা বেটি। আল্লায় কইতরা অউ কয়েকটা গুণর পরে, আ'আদ্দাল্লাহু লাহুম মাগফিরাতান, আমি তারার লাগি তৈয়ার করি রাখছি মাফি, ওয়া আজরান আযীমা, বড় বদলা। কও সুবহানাল্লাহ। ইগুন সারা ব্যাখ্যা করাত রাইত অই যিবো, আমি বুঝাইলাইছি কিতা কইতাম চাইছি, বুঝছো তো? এখন থুড়া উপরে চাইয়া দেখো, অনো মাত আছে, বেটিন্তরে আল্লায়, আমি নূর মোহাম্মদে কইয়ার না, কুনু মৌলভী অকর না, কুনু মুন্সি অকর না, কুনু মিয়া সাবে কইতরা না, ডাইরেক্ট আল্লায় বেটিন্তরে কইতরা। ওয়াকারনা ফি বুয়ুতিকুন্না, ও বেটিন, তুমরা ঘরো থাকিও। কানো বা? তারার সুবা কানো থাকা? কানো? আল্লায় কইতরা, আমি কইয়ার না কিন্তু। ওয়াকারনা ফি বুয়ুতিকুন্না, তুমরা ঘরো অবস্থান করিও, তুমরা ঘরো গোসল করিও, হবাড়ির দিকে গিয়া ময়দানো গিয়া গোসল করিও না। গোসল করার লাগে তে বাথরুম বানাইয়া গোসল করিও। وقرن في بيوتكن, তুমরা ঘরর মধ্যে থাকিও, ঘরর মধ্যে থাকিও। আমরা তো এখন বেটায় বিয়া করিয়া বেটিরে বারে দিলাই, দেই নি না দেই না? কয়, "আমি যাইয়ার গিয়া হাইলাকান্দিত, তুই যাইস গিয়া গরু কিনানি বন্ধ থাকিয়া।" করি নি না করি না? মাতিও না, মাতিও না, ইবা লম্বাত যাইতাম না। ইতা আমার গেছে সারা জানা আছে। রিডাকশন ইতা আমার সারা ওয়াজ জানা আছে। ইতা আমার উপরে কেউ ওয়াজ করতে পারতো না, আমি সময় নাই। ইতা সারা জানা আছে, রিডাকশন কিলা বেটিন যাইন। বেটারে কয়, "বুঝতায় না তুমি। আমি ব্লাউজ তিনগু পাইলাই 60 টেকায়, তুমি গেলে পাইতায় না।" তাই যায় রিডাকশন। কাপড় করে লইয়া দিত বা, বেটায় লইয়া দিত। তে এখন বেটিন্তে কইবা বিলে, "আমরা খালি ঘরো রইতাম নি, আমার বাপর বাড়ি যাইতাম না নি, আমার বইনর বাড়ি যাইতাম না নি, আমার ফুজির বাড়ি যাইতাম না নি, খালি ঘরো থাকবার কথা তো আল্লায় কইতরা।" ও আল্লাহ রব্বুল আলামিনে ভাঙ্গিয়া কইতরা, "ولا تبرجن تبرج الجاهلية الأولى।" জাহিলিয়তর যুগর বেটিন্তর লাখান, মূর্খ যুগর বেটিন্তর লাখান, অইয়া ময়দানো বারইয়া, বুরকা নাই, চাদর নাই, উন্দা নাই, সোনা দেখাইতো করি ওবায় যুবায় হারাইয়া। ইলা না, ইলা না। বেটি সমস্ত কিছু ঢাকা রইতো, সমস্ত কিছু ঢাকা রইতো, কেউ দেখতো না। বেটি অইলে কেউ দেখতো না। একমাত্র কার কার সামনে বারইতে পারবায়, ইগুনো আল্লায় কোরআন শরীফর মধ্যে ফরমাইছইন, অইন্য জাগাত, ইগুনো মাতাত গেলে লম্বা অইযিবো, ই মাত মাতিয়ার না। এখন আমি মাতিয়ার অউ মাত যে বারইতে অইলে কিতা করতায়, জাহিলিয়তর বেটিন্তর লাখান বারইতায় না। আর করতায় কিতা বেটিন অকলে? 1 নম্বর পর্দায় রইতায়, 2 নম্বর অইলো, যদি বারনি পড়ে, তে তুমরার শরীল দেখে না যেলায়, ওলা কাপড় পিন্দিয়া বারইও। আল্লাহ রব্বুল আলামিনে ফরমাইতরা, তুমরা যদি বারনি পড়ে, জাহিলিয়তর যুগর বেটিন্তর লাখান বারইও না। وأقمن الصلاة, আর 2 নম্বর কাজ, তুমরা নমাজ খান কায়েম করিও। وآتين الزكاة, আর জকাতরে প্রদান করিও। যদি বেটির গেছে মাল থাকি যায়, তে তাইর উপরেও জকাত লাগি যায়। বেটিন্তর গেছেও জকাত ফরজ অইযায়। অনেক বেটিয়ে বুঝ পায় না, আমার জামাই জকাত দিত না, আমার অই যায়। তুমার সোনা আছে, বাপর বাড়িত এক চাইন চৌন আইয়া আর দুই চাউন আইয়া দিছে জামাইয়ে। মায়ার বউ তো, ইগুইন্তরে জকাত দিলে না, আখতা রাইত কুন দিন, 1:30টার সময়, মেঘ দিতে সময়, পিছের জানালা বায়, রড হারাইয়া, শাবল হারাইয়া, তুমার হবাড়ির যে আনা এদা টুকরা বুয়াইয়া হামাইয়া, কাপড় দি মুখ বান্ধিয়া কইবো, "अभी निकालो, अभी निकालो।" তখন তুমি কইবায়, "মারিস না রে বাবা, ইলে চাবি খানো কো, ইলে চাবি গডরেজর অলা তো লইলা, আমারে মারিস না।" অউ জকাত দিলে না, ফেনা ছুটিবো, তুমার সারা সোনা যাইবো। আল্লায় কইয়া দিলাইতরা, তুমরা কিতা করো? নমাজরে কায়েম করো, আর জকাতরে দেও। وأطعن الله, আল্লার কথা মানিও, রসুলর কথা মানিও। আইজ মুসলমান মা বইন অকল যারা বেপর্দা চলে, তারার ঘরো আওলাদ নেক অইবার কুনু আশা আছে নি? কও, কও, আছে নি? আইজ যদি তুমি বাচ্চা দুনিয়াত আইবার আগে মায়ে যদি টিভি দেখে, ই বাচ্চা ইগু অলি আল্লাহ বাসান্দি হুজুর জন্মি যাইবো না? হ্যাঁ? আইজ যদি বাচ্চা জন্ম অইবার আগে হড়িয়ে কাম করি, আর বুড়া, জোয়ান বেটি তাই নয়া বাচ্চা পাইতো, "ও মাবুদ, খালি হুন্দিনি, খালি হুন্দিনি, হুন্দিতে হুন্দিতে আমার বাচ্চা মনে অইগেছে।" ডাক্তরো লইয়া গেছে, ডাক্তরে কইছে, "কটা লাগে, কটা লাগে।" হড়ির বদদুয়া। কার বদদুয়া? হড়ির বদদুয়া। হড়িয়ে কইছে, "আল্লাহ, বিয়া দিয়া আর এগুলো শান্তি পাইলাম না, আল্লাহ। আর টাটা বালা তোর।" হুতি রইছে বা। হুতিতে কেনে? ই সময় হুতিতা না বেশ। ই সময় চলাত রইতা। আগর বেন্ডিলর সিজার লাগছে নি, আমার মার পাঁচ ভাই আমরা। মরছইন আমরার ভাই বইন আরো তিনজন। কত অইলো? পাঁচ তিন আট। আর আমার হুরু এক বইন, পাঁচ ভাইর পরে এক বইন, জীবিত আছি আমরা ছয়জন। কুনু কাটা নাই। আর আইজ বিয়ার মাঝেও প্রথম সন্তান নিতেও ডাক্তরো গেলায় ডাকাইতো, ডাক্তর নায় ইতা ডাকাইত। ডাকাইতে কয়, "ও তো হুরুতায় পায়খানা করি দিছে।" আল্লার লাইন ইনো পায়খানা কিলা করতো রে? ও টেকা বের লইতো, 1,30,000 লইলিতো। আচ্ছা বা কও চাইন, কুন গাই, কুন ছাগি বাচ্চা দিতে সময় সিভিলো নেওয়া লাগছে? লাগছে নি? লাগছে নি কও না? তুমার মার লাগছে নি তো কও না? তুমার মার লাগছে নি? আমার মার লাগছে না। অনো মুরব্বি যতজন আছইন, তারার মার লাগছে না, তার মার লাগছে কিন্তু। হয় তার মার লাগছে। তুই দুনিয়াত আইতে সময় তার বারো বারো জানা। কারণ বেশ মায়া তো বউর লগে। এখন ডাক্তারো লইয়া গেছে, ডাক্তারে চাইয়া দেখে আমার বাড়া উঠিতো, উঠিতো, তুরা পাইলে না অইতো না। নরমাল অগুরে, ডাকাইত। ডাকাইতে কয়, "না, না, না, মা মারা যাইতো পারে, অপারেশন করি বার করিলে।" দস্তখত দে, দস্তখত দিলে। আশরাফুল মখলুকাত, খোদার কসম কইয়ার, আশরাফুল মখলুকাত, মুরুগ এগু আল্লার নামে দে, আল্লার উপরে তওয়াক্কুল কর। আল্লায় কইতরা, "ওমান ইয়াতাওয়াক্কাল আলাল্লাহি ফাহুয়া হাসবুহু।" যদি কুনু মানষে আল্লার উপরে ভরসা করে, আল্লাহ তার জন্য যথেষ্ট। ইখান আল্লায় মিছা মাতিছইন, মিছা মাতিছইন। দৌড়াই লইয়া গেলে গিয়া হসপিটাল, হসপিটালো ডাকাইতে পাইয়া কইলো, "এগু তো পানি হুকাই গেছে।" আর দিল গজা মারাই। কিতা অইছে? পানি হুকাই গেছে। ও মুসলমান, আশরাফুল মখলুকাত, ছাগিয়ে তিনটা বাচ্চা বন্ধ। মালিক নাই, দাত্রী বেটিও নাই, সিভিলও নাই, কুত্তা নাই। তাই তাই গড়াগড়ি করিয়া বাচ্চা দিলাইছে। দিছে না, দিছে না? গাইয়ে রাইত বাচ্চা দিলাইছে, বিয়ালে উঠিয়া বেটা কয় দেখে, "ইয়া আল্লাহ, ইয়ালে নিলো গিয়া হয় রে ভাই, আমি বুঝাইলে না।" হাছা নি না মিছা? আর আশরাফুল মখলুকাত, সৃষ্টির সেরা, ইটা নিজাম আল্লার গেছে করা। তুমি আল্লাহ ডরাও। তুমি যেদিন ইলা আসন্ন প্রসবা বেটিন অইবা, একটা মুরুগ বালা বাজার থাকি গিয়া লও, তাইরে শোয়াইয়া দেও, আর আল্লার উপরে তওয়াক্কুল করিয়া, "আল্লাহ, তুমার খতম এখান পড়াও।" মৌলানা সাব অখান আনিয়া বিলে খতম এগু পড়াইতাম আইজকু, 10,000 টেকার খতম, 5,000 টেকার, 2,000 টেকার খতম পড়াইতাম। মিয়া সাব অকলে কান্দিয়া দোয়া করবা, ইনশাআল্লাহ লাগতো না, অপারেশন লাগতো না, লাগছে না আগে। ইটা আমরার খাসলতে, আমরার খাসলত খারাপ অইগেছে, আল্লার উপরে ভরসা নাই, আল্লাহ কওয়াও নাই। আগে তবু আল্লাহ কইতা, আপনার ভাঙ্গা ঘর আছলো, নেড়ার চাল আছলো, তুফান আইলে কইতা, "আল্লাহ, আল্লাহ, আল্লাহ", তুফান বড় করি আইলে কইতা, "আল্লাহ, আল্লাহ, আল্লাহ, আল্লাহ।" কইতা না বা, মাড়লির দরিয়া। এখন ডালাই দো, ডালাই, ডালাই। ডালাইর ঘর, তুফান আইলেও কয় না। তুফান আইলে কয় নি বা? আগে তে কইবার লাইন আছলো। ইটা ঘটনা গেছে না নি আপনারার? নেড়া কাটা ইনি দিনো, হায় রে নেড়া কাটা। না, বুঝালো। না, কুনু ডর নাই এখন। এখন কুনু ডর নাই। খালি মাল লাগে। খালি মাল। মাল। ও, কিতা রে? হারামও চায় না, হালালও চায় না, গুয়াও যদি পাইলা 1 লাখ টেকা লইলিবো। বুঝিলি, বুঝিলি। ওলা চলের। জানা নাই যে মালাকুল মউত যখন আইবো, তখন সময় দিতো না। ওটার লাগি চিনিয়া খাইবায়, হালাল হারাম চিনিয়া খাইবায়। তুমার আমার মায়, তুমার আমার বাপে কত কষ্ট করিয়া, ইলা ঘটনা গেছে না নি? চৈত মাসর দিন আম্মা জানে, রাইত 12টার সময়, চৈত মাসে তো মেঘ দিবার কথা নায়, চৈত বৈশাখ, বৈশাখ জেঠো গিয়া মেঘ দেয়। বাজানে চাল চাইবা চাইবা, আগন মাস গেছে, মাঘ মাস গেছে, ফাল্গুন গেছে গিয়া, বাজানে চাল চাইছইন না। চৈত মাসর প্রথম দিকে আখতা মেঘ আইছে। রাইত 12টার সময় আপনার মাইজিয়ে বুঝ পাইলা যে আমার বাচ্চাইন্তর মুখর উপরে পানি পড়ের উপরে থাকিয়া। ইলা ঘটনা অইছে নি না অইছে না কও চাইন? প্রত্যেক মুরব্বী মানুষ সাক্ষী, আপনার মাইয়ে, আপনার বাজিয়ে, পালঙ্গ নাই, মাটির মধ্যে হুতনো। বাবাইয়ান, বইনাইন, সব মাটির মধ্যে হুতনো। মা জননীয়ে কিতা কইলা? মা জননীয়ে আপনার বাচ্চাইন্তরে থুড়া হবা জুবায় মেঘ পড়ের না জাগাত নিয়া থইলা, আর নিজে এক টুকরা পলিথিন উপরে দিয়া ও মেঘর তলে সারা রাইত কাটাইলা। মাইজির মুখো টপ টপাইয়া পানি পড়লো। সারা রাইত মেঘ খাইয়া ফুয়া থইয়া গেলা, ফুড়ি থইয়া গেলা। আইজ ফুয়ায় একবার তা মা ইরাইত করে না, বাজান ইরাইত করে না। ঢালাই করি ঘর বানাইলাইছে, কিন্তু আল্লার নামে, মার নামে মসজিদো থুড়া পয়সা দেয় না। কয়, আরো লাগে, আরো লাগে। আমার আল্লায় কইতরা, আল্লাহ ভুলাইয়া রাখছে, কুম তোমাদেরকে তাকাসুর, বেশ পাওয়ার লোভে। আলহাকুমুত তাকাসুর, ভুলাইয়া রাখছে বেশি পাওয়ার লোভে তুমাতানরে, মরাত থাকিয়া, আখেরাত থাকিয়া। কত সময় ভুলাইয়া রাখবো? হাত্তা জুরতুমুল মাকাবির, কবরো যাওয়ার আগ পর্যন্ত ভুলাইয়া রাখবো। কইয়া আল্লায় কইতরা, না, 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 কাল্লা, না, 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 বেশ পাওয়ার লোভে আখেরাত ভুলিয়া তো লাভ অইছে না রে। সাউফা তালামুন, অতি সত্বর বুঝিলাইবায় কবরো গেলে। আবার কইতরা, সুম্মা কাল্লা সাউফা তালামুন। না, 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 বেশ পাওয়ার লোভে আখেরাত ভুলিয়া তো লাভ অইছে না রে। অতি সত্বর বুঝিলাইবায় হাশরর দিন। দুই সাউফা তালামুন আছে। প্রথম সাউফা তালামুন দি মুরাদ অইলো কবরো গেলে বুঝিলাইবায় যে বেশ লাগে কইয়া তো লাভ অইছে না রে। কবরো গেলে বুঝবায়। আর কুন দিন বুঝবায়? হাশরর দিন বুঝবায়। হযরত হাজিরিন, আমরা যারার মা নাই, বাপ নাই, আমরার মাইজি আর বাজানর লাগিয়া, এই মসজিদর কামর লাগিয়া, মসজিদর কামর লাগিয়া, কুন আল্লার বন্দায় বিলে আমার মাইজি আর বাজানর লাগিয়া একটু দোয়া অইতো, আর আমি টেকা 2000 দিয়া একটা দোয়া চাইয়ার, হুজুর, একটা দোয়া করি দেউক্কা। এক আধজন ব্যক্তিয়ে পারবায়নি, বিলে আমার মাইজি বাজানে বড় কষ্ট করিয়া মারা গেছইন, মাইজি বাজানর নামে টেকা 2000, পারবায়নি? এক আধজন তাই দেখিছইন, অউ বুঝা গেল মার লগে আর বাপর লগে কেমন মায়া আছে। পারবায়নি এক আধজন তাই 2000 টেকা? মসজিদর যে কুনু কামর লাগি কিতা, মসজিদর কাম আছে, ওই মনা, মনা, ওই মনা, ও 10টা মিনিট বস না রে, মনা বো, মনা বো, 10টা মিনিট বো। 2000টা টেকা পারবায়নি এক আধজন তাই? মাইজি আর বাজানর নামে এক আধজন তাই 2000টা টেকা পারবায়নি? মাশাআল্লাহ, আমার মুরব্বি সাব, আমার মুরব্বি সাবর নাম কিতা? ও যে আত তুলছইন। হাফিজ আতিকুর রহমান সাব, আল্লাহ তান সদকারে আপনে কবুল করো। নিশ্চয় তান মাইজি নাই, বাজান নাই, আছইন? মা বাপ নাই, আল্লায় তান মা বাপরে মাফ করি দেউক্কা। আল্লায় হাফিজ আতিকুর রহমান সাবর অলি আওলাদরে নেক হায়াত দেউক্কা। সবে কও আল্লাহুম্মা আমিন। দোয়া অইছে না বা? দোয়া অই গেছে তো? 2 নম্বর কুন আল্লার বন্দায় 2000টা টেকা পারবায়? মাশাআল্লাহ, আমার ভাইর নাম কিতা? কিতা নাম? শাহেদ আহমদ। তাহেন? শাহেদ আহমদ। শাহেদ আহমদ। আমার শাহেদ আহমদর মাইজি আছইন? বাজান নাই, নানি বাড়ি কানো রে মনা? শের আলীপুর। হ্যাঁ? শের আলীপুর। শের আলীপুর। আমার, তোর নাম কিতা? তার শাহিদা? শাহেদ আহমদ। শাহেদ আহমদর বাবা নাই, মা আছইন, কয় ভাই রে মনা? ছয় ভাই। কয় ভাইয়ে বিয়া করছইন? দুই ভাইয়ে বিয়া করছইন। মারে চাইয়া যাইও সব ভাইয়াইন্তে। ইনশাআল্লাহ কও। আল্লায় মাইজির হায়াত দরাজ করি দেউক্কা। বাজান মরি গেছইন। মাইজির দুখ কইবার আর জাগা নাই। মাইজিয়ে কুনু ফুয়ার গেছে, বইনাইন্তে কুনু ভাইর গেছে খুঁজে না। মাইজিয়ে মনে করে আমার বড়গুরে কইতাম নি, হুরুগুরে কইতাম নি, তার মন খারাপ অই যাইবো। আর বইনটায়ও বাপর বাড়িত আইয়া বাপ তাইন লেবল করিয়া কয়, "আব্বা জান, ইবির আমারে অতা দেওয়া লাগবো, অতা দেওয়া লাগবো।" বাপ মারা গেলে ফুড়িয়ে বাপর বাড়িত আইয়া খুঁজে না, ভাইর কাছে খুঁজে না, মার কাছে কলে কলে কয়, "মাই, কাইল যাইতাম গিয়া, সম্মান কুলাই দিতায় পারবায়নি?" শাহেদ আহমদ, তুমার বইন আছইন নি? কয়জন? দুইওজনরে চাইয়া যাইও, বইনাইন্তর দিল বড় নরম থাকে, বইনাইন্তর বাপ নাই অইলে তার দিল নরম অই যায়। বইন বাপর বাড়িত আইয়া যখন হামায় দেখিও, শাহেদ আহমদ, তুমার বইন যেদিন বাড়িত আইবা, তান ফুয়া বা ফুড়িয়ে ঘুরে আটাই আটাই আনবা, আর তুমার বড় ভাইর ফুয়া এগু যদি পথো পাইলায় তুমার বইনে, দৌড় মারি কুলো লইলায়, আর কুলো লইয়া তুমার ভাইর ফুয়ারে হুঙ্গা দেয় আর কয়, "তুমি আমার বাজান লাগো রে মনা।" তাইর ফুয়া আটাইয়া আনের, আর ভাইর ফুয়ারে কুলো লইলাইলো, পাপ লাগবো বুরকা চিন্তা করিল না, কারণ ভাইর লগর মায়া, ভাইর ফুয়ার লগে গেছে। সুতরাং বইনাইন্তর খেদমত যারা করইন, আল্লায় তারার হায়াত বাড়াইয়া দেয়। বইন ভাগ্নির খেদমত করলে আল্লায় রিজেকর মধ্যে বরকত দেয়। শাহেদ আহমদ 2 নম্বর পোস্টে 2000 টেকা, আল্লায় তান বাজানর কবররে জন্নতর বাগ বানাই দেউক্কা। মাইজির হায়াতে তৈয়বা দান করউক্কা, মাইজিরে চাইয়া যাওয়ার ছয় ভাইরে তৌফিক দেউক্কা। সবে কও আল্লাহুম্মা আমিন। 3 নম্বর পোস্টে 2000 টেকা করকে পারবায়, আত তুলো। 3 নম্বর পোস্টে কুন আল্লার বন্দা 2000 টেকা পারবায়, আত তুলো। মাস্টার আবুল হোসেন 5000 টাকা। মাশাআল্লাহ, মাস্টার আবুল হোসেন সাব, মাস্টার আবুল হোসেন সাব 5000। আমরা 2000 কইয়ার, আমি তো মহল্লা জানিয়ার না, গরিব নি ধনী নি, আমি তো 10,000-র কমে কইও না। প্রত্যেক দিন মসজিদ মাদ্রাসার কালেকশন আমি করি দিই। কও সুবহানাল্লাহ। কেউ যদি 50,000 তুলে, আমি 1 লাখ তুলি। কও সুবহানাল্লাহ। সুতরাং আমার, তার নাম কিতা? মাস্টার সাব। মাস্টার আবুল হোসেন সাবে 5000 টেকা দিবা, আল্লাহ সদকারে কবুল করিলাও। আমি কইলাম 2000, 2000, 2000, 2000 তিনজন অইতা, তাইন তো 5000 দিলা। আমি 2000 একজন মানুষ চাইয়ার, 2000টা টেকা কুন আল্লার বন্দায় মাইজির নামে, বাজানর নামে, ঘরো বিবি বেমার, বাচ্চা বেমার, 2000টা টেকা দেও। নবীজিয়ে ফরমাইতরা, সদকায় বলা মুসিবত দূর করে, হায়াত লম্বা করিলায়। কুন আল্লার বন্দায় 2000 টেকা দিয়া দোয়া লইতায়, কার দিকে আল্লায় মায়ার নজরে চাইন দেখিলায়। 3 নম্বর একটা পোস্ট রইছে মাত্র, পারবায়নি এক আধজন তাই 2000টা টেকা দিতায়? মজলিসর মধ্যে আছো নি? সারা ফকিরনির ফুয়া ফুড়িন আইয়া বইছইন নি কিতা নি? আমি অউ কুন্তা বুঝিয়ার না। 2000 কেউ পারবায়নি? আমি কেউরর মুখেদি চাইয়া কইতাম না, কারণ নূর মোহাম্মদ আর একবার দিলে বারে বারে যাইবা, কইবা, "নূর মোহাম্মদে আমারে চিনে, আমি লইতাম না।" তুমি তুমার, ওমা আনফাকতুম, কও হাফিজ বেটা, ওমা আনফাকতুম মিন শাইইন ফাহুয়া ইউখলিফহু। কোরআন শরীফর আয়াত, ওমা আনফাকতুম, যা তুমরা খরচ করবায়, ফাহুয়া ইউখলিফহু, আল্লায় পুরা করি দিলাইবা। যেটা তুমরা 2000 দিলে, 2000 খাইলার সময় থাকি দিয়া দিলাইবো। আল্লায় যদি কইন কদু গাছে ঘুরে, "ওই কদু গাছ, আমার বন্দার লাগি ধরিলা 100টা।" বর্ণালপুরর সারা মানষে যদি কইন, "কদু গাছ ধরিস না, 100 টেকা বিকের।" মাইনবো? দিবার পথ আল্লার গেছে আছে না নাই, কও না? কত লাইন আছে, কও সুবহানাল্লাহ। সুতরাং কুন আল্লার বন্দায় উঠে 2000টা টেকা দিয়া দোয়া লইতা আজ ইচ্ছা নি মাইজি আর বাজানর নামে, মাইজি আর বাজান দুনিয়ার মধ্যে নাই। মাইজি আর বাজানরে হয়তো দুনিয়ার মধ্যে থাকলে কাপড় চোপড় দিলায় অয়, বউত জিনিস খাওয়াইলায় অয়। আইজ মাইজি আর বাজানর জান খুশি অইবার লাগি কুন আল্লার বন্দায় 2000 টেকা, ও মাস্টার মুজাক্কির হোসেন। মাশাআল্লাহ, আমার মাস্টার মুজাক্কির হোসেন সাবে 2000 টেকা দিবা, 5000 টেকা আল্লায় বাড়াই দেরা। ইটা আমার মনর মধ্যে আছে, আমি তো 2000-র কান্দা কান্দিয়ার, 2000-র দুইজন পাইছি, এক আধজন তা দিল নরম করিয়া, আইজ যেগু দিবায়, আইজ যদি মরি যাও, তুমার বাস্কর চাবি ফুয়ায় লই লুকাইলে বসিয়ান ফুয়া অইলে। হ্যাঁ? সুতরাং আইজকু যেগু দিবায়, অউ অগু তুমার লাগি থুইয়া গেলায়। ও বন্দায়, 2000টা টেকা পারবায়। হুজুর, আমরা সেক্রেটারি সাহেব। না, না, ইলা জুরে না, জুরে না। ইলা জুরে না দিতা, ইনশাআল্লাহ। 2000। 3 নম্বর আমার সেক্রেটারি সাহেবে 2000 টেকা দিছে। আমি তিনজন কইছলাম না নি? আমি আইজ খালি তিনর মানে সবক। তে আমি তো পাঁচ ছাড়ি দিছলাম, কিন্তু মাস্টর দুইজন পাইলাইছি, আরো এক আধজন মাস্টর পাইলে তো তিন অইগেলো বা। কিতা কইন আপনারা? সুতরাং মাস্টার আবুল হোসেন সাব আর মাস্টার মুজাক্কির হোসেন সাব, দুই মাস্টর পাইলাইছি। মাস্টরর থাকি বেশ ধনী মানুষ আছো বা, মাস্টর যদি নাই অইন, গাঁওত দুগু মাস্টর অইলে আর কানো অইতে কুতাইলেও বার অইতো না। সুতরাং চাকরিয়ান যদি থাকইন না, কুনু ধনাঢ্য ব্যক্তি থাকলে তারাতে কামাই করিয়া যেতা পাইছইন, এর থাকি বেশ ইগুয়েটার আছে আবার। ইলা মানুষ আছইন না বা? এক বেটার যদি মাত্র হগুর বেশ, কও সুবহানাল্লাহ। সুতরাং কুন আল্লার বন্দায় 5000টা টেকা দুইজনে মিলিয়া বলা, তিনজনে মিলিয়া বলা, বাড়ি যাও, বাড়ি যাও, আমি দোয়া করিলিতাম, অউ তিন তিন কইয়া। কুন আল্লার বন্দায় পারবায় 5000 টেকা? মাস্টর আর আছইন নি মজলিসো? ই বেটা মাস্টর নি? টেটর নি? হসপিটালো চাকরি। ও, হসপিটালো চাকরি। এর নাম কিতা? তাহের হোসেন ও, তাহের ভাই তো আমারে কারেন্ট লাগাইয়া আইলো। তাহের অখাত আছইন? জি, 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 পুরা। চাকরি নি? জি, জি, চাকরি। না, এমনি? মাও চাকরি, ভাই চাকরি, বাপও চাকরি। নানি ওটা নড়বো না? ও দাঁড়ো, আপনার, ও আবুল হোসেন মামা। আবুল হোসেন সাবর ভাইগনা নি? মাশাআল্লাহ। ইতা তো আল্লাহ বড় ধনীর লগে ধনীর কুটুম আল্লাহ। হ্যাঁ? সুবহানাল্লাহ। আমার তাহের, আমার যাবে, তাহের কিতা মজুমদার না? মাজার ভুইয়া। আমার তাহের মাজার ভুইয়া, তাইন কত কইছো তো? দুই নি না 500, আল্লাহ জানো নি গো, তুমি তোমার কবা, মসজিদর জিনিস জুরে লইয়া লাভ নাই। আমি এখন কিচ্ছু কইয়ার না, আমার বেতন আনির পরে আমার যতটুকু পারি চেষ্টা। হ্যাঁ? বেতন আমি পাইছি না, পুরা পাওয়ার পরে আমি দিব ইনশাআল্লাহ। তে তোমার ইগু বেকেটো থই দি। ও তান ইগু বেকেটো রইল। 1000, 1000 করিয়া পাঁচজন জোয়ান বারো, পাঁচজন জোয়ান বারো, জলদি বারো, জলদি বারো, সময় নাই। 1000, 1000 বা 1000, কোন আল্লাহর বন্দায়। ও পাঁচজনে দিলেও তো 5000 অই গেল, আমার 3 নম্বর পোস্ট অই যিবো। 1000 করকে পারবায়, আত তুলো। সবে পারবায়, একারে জুগালিও পারবায়। 1000 আল্লাহর ঘরো দিয়া দেখো, তোমার মালর মধ্যে কেমন বরকত হয়। 1000 লাগানি হইতো, টাইলসর এক প্যাকেট দিলেও হইব, টাইলস লাগানি হইতো। ও, আচ্ছা, আমি আমার কাছে এটা সব জানা আছে, মসলা জানা আছে। 1000 টেকা পারবায় নি এক আধজন তাই? 1000 টেকা, 1000 টেকা পারবায় নি বা? ইয়া আল্লাহ, এই মজলিসো 1000-র খাত মানু নাই নি? পারবায় নি এক আধজন তাই 1000 টেকা? এক, এক। আকবর হোসেন। খানো? সড়কো। মাশাআল্লাহ, তোমার চউখ তো বড় ভালা তো। সড়কো আকবর হোসেনে হওয়াতে কি সিগনাল দিতে? 2000। মাশাআল্লাহ, মাশাআল্লাহ, আমারে আউগাই দিলাইছইন। আমার তো পাঁচজন লাগে, দুই পাইলাইছি। আকবর হোসেন সাবে 2000 টেকা দিবা। নারায়ে তাকবীর। আকবর হোসেন সাব 2000 টেকা। 3 নম্বর পোস্টে 1000 টেকা করকে পারবা, আত তুলো। অত দৌড় অইও না। অত কারুনর লাখান দৌড়, কারুনে কইতো, "আমার ইতা মাল, আমার ব্যক্তিত্ব দিয়া পাইছি।" আল্লায় কইছইন, "তোর মাল নি?" ডুবাইয়া দেখাইছইন। একারে মাল সহকারে কারুনে খালি তুলে দি যার, আবো যার, আবো যার। সুতরাং অত দৌড় অইও না। কোন আল্লাহর বান্দায় 3 নম্বর পোস্টে 1000টা টেকা পারবায়, আত তুলো। 1000টা টেকা মসজিদর কামর লাগিয়া কোন আল্লাহর বান্দায় পারবায় 1000টা টেকা? আমারও তিনজন মানু অই গেলা। মাশাআল্লাহ, মাশাআল্লাহ। 1000। আব্দুল্লাহ আহমদ চৌধুরী। আব্দুল্লাহ আহমদ চৌধুরী সাবে 1000 টেকা দিবা, 3 নম্বর পোস্ট অই গেছে। নারায়ে তাকবীর। আব্দুল্লাহ আহমদ সাব 1000 টেকা। সদকা দাতাগণ, আয় আল্লাহ, সদকার খবর মদিনায় তৈবাত পৌঁছাই দেও। আল্লাহ, আমার সদকা দাতা 3 নম্বর গেছে গিয়া, 4 নম্বর, কয় নম্বর গেল রে মনা? 3 নম্বর গেছে গিয়া, 4 নম্বর পোস্টে 1000 টেকা করকে পারবায়, আত তুলো। 4 নম্বর, আল্লাহ, কার দিকে তুমি মায়ার নজরে চাইবায়, যার দিকে মায়ার নজরে চাইবায়, তাইন আত তুলতা পারবা, টেকা বেশ তাইলেও পারতায় না। কোন আল্লাহর বান্দা 1000 টেকা দিবায়, আত তুলো। এক আধজন তাই হিম্মত করো। আর এই বাড়িতে এক আধজন বেটিও বলা কওবা। টেলিফোন করিয়া কও না, তোমার জামাই আছইন। বলে, "আমার মাইজি বাজানোর লাগি, তোমার মাইজি বাজানোর লাগি দুইজন মিলাইয়া 1000 টেকা দেও না।" বেটিয়ে কইলে কাম বনিবো জলদি। হ্যাঁ, জানি না মিছা। সুতরাং 1000 টেকা। আলফা হোসেন মাজার ভুইয়া 1000 টেকা। কানো দু? কুনজন, কুনজন আত তুলো যাইন? মাশাআল্লাহ, আচ্ছা, তাইন আগেতেই মজলিসো আছলা না? কিন্তু অত সময় তুলছইন না কেনে? ও আল্লায় চাইছইন, ও মাত্র, ও মাত্র আল্লায় তোমার বায় চাইছইন, আলতাফ হোসেন। ও কারণে তুমি এখন আত তুলছো। 4 নম্বর পোস্টে আলতাফ হোসেন সাব 1000 টেকা, 5 নম্বর পোস্টে শেষ, শেষ। 5 নম্বর পোস্টে একজন তাই আত তুলিলাও। 5 নম্বর আলতাফ হোসেন, তোমার খাতিরো একজন তারে ইশারা করো। ইনশাআল্লাহ তোমার খাতিরো ইনো মানু আছইন বেজান। কুন আল্লাহর বন্দায় পারবায় 1000 টেকা? 5 নম্বর পোস্টে মসজিদর কামর লাগিয়া, 5 নম্বর পোস্টে 1000 টেকা কুন আল্লাহর বন্দায় দিতায় পারবায়? এক আধজন তাই পারবায় নি? হিম্মত করো। আল্লাহ, তুমি কার দিকে মায়ার নজরে চাও আমি জানি না, তুমি তো জানো আল্লাহ, যার দিকে মায়ার নজরে চাইবায়, তাইন 1000 টেকা দিয়া দোয়া লইতা পারবা। পারবায় নি একজন তাই? 1000 টেকা জবর অইবো নি বা? 1000 টেকা জবর অইলে 500 টেকা করি দুইজন বাড়ি যাবা, 500 টেকা। খরগে খরগে 500 টেকা। একারে যুগালি, যুগালি বেটা, মেস্তরি বেটা না, যুগালি বেটা দিল, হ্যান্ডিম্যান বেটা দিল, 500 টেকা পারবো। কুন আল্লাহর বন্দায় 500 টেকা পারবা, আত তুলো চাইন, এক আধজন তাই। মাশাআল্লাহ। কমরুদ্দিন মাজার ভুইয়া। 500 টেকা। কমরুদ্দিন মাজার ভুইয়া সাব, 500 টেকা। আল্লাহ, আল্লাহ আমার ই সাহেবর হায়াতে তৈবা দান করো, তান মুর্দেগান অকলরে মাফ করি দেও। সবে কও আল্লাহুম্মা আমিন। আরো 500 টেকা অইলে আমার 5 নম্বর পোস্ট অই। হ্যাঁ? আলতাফ হোসেন লস্কর। কুন আলতাফ হোসেন? আছো নি আলতাফ হোসেন? আলতাফ হোসেন সাবে আরো 500 টেকা, আমার 5 নম্বর পোস্ট অই গেছে। টাইলস ইটা একটার দাম কত? টাইলস প্যাকেট ধরো 1200 টেকার মতো পড়বো। 1200 টেকা পড়বো। দুই পিস থাকে। দুই পিস, এক পিস করিয়া, এক পিস করিয়া, এক পিস করিয়া টাইলসর দাম 600 টেকা। অউ করগে 10টা পিস, 10টা পিস আমি চাইবো আইজকুর মজলিসো। 10টা পিস, একটা পিসর দাম 600 টেকা। অউ কুন আল্লার বান্দা 1 নম্বর পিস দিতায় পারবায়? টাইলস লাগানি অইতো। করগে পারবায় 1 নম্বর টাইলসটা? মাশাআল্লাহ, 600 টেকার 1 নম্বর টাইলস। আমার ভাইর নাম কিতা? নাইমুদ্দিন। নাইমুদ্দিন সাব, 1 নম্বর। 2 নম্বর, কুন আল্লার বান্দা একটা টাইলস 600 টেকা, মাত্র 600 টেকা।